కామన్ మ్యాన్ కి మొత్తం రీచ్ కావాలి. ఇవన్నీ ఫ్రీగా ఉచితంగా ఇవ్వడం జరుగుతుంది. స్వార్థం ఏం లేదు, సేవనే ఇదంతా. అయ్యప్ప స్వామి పడి పూజ చేయాలంటే ఈ రోజుల్లో అంతా కమర్షియల్ అయిపోయింది. పడి పూజ సామాగ్రి ఏదైతే ఉందో ఇట్ హాస్ టు రీచ్ టు ఎవ్రీ కామన్ అయ్యప్ప డివోటీ అన్నమాట. మొదటిసారి కన్యాస్వామి చేసినప్పుడు ఎదురైన సమస్యలు, నాకు జరిగిన ఎటువంటి ఇబ్బందులు జరిగినా అది వేరే అయ్యప్ప భక్తుడికి కలగకుండా ఉండడానికి ఈ రోజు 110 సెట్లు అయ్యప్ప స్వామి పూజకు కావాల్సిన సామాగ్రి అన్ని ఫ్రీగా ఉచితంగా ఇవ్వడం జరుగుతుంది. చాలా దూరం నుంచి చాలా మంది వస్తున్నారు. కామన్ పబ్లిక్ బాగా రీచ్ అవుతుంది. నా మెయిన్ మోటో ఏంటంటే భక్తులందరికీ ఎప్పుడైనా పడి పూజకు కావాల్సిన సామాగ్రి కావాలి అంటే కంపల్సరీ మీరు ఈ నంబర్ ఇస్తాను. ఆ నంబర్ లో మీరు 1 వీక్ ముందు చేస్తే నేను స్లాట్ బుక్ చేసేసి మీకు పూజకు సంబంధించిన పడి సామాగ్రి అన్ని ఫ్రీగా ఉచితంగా ఇవ్వడం జరుగుతుంది. దయచేసి ఈ విషయము అయ్యప్ప భక్తులందరికీ ఇచ్చేటట్టు సాయం చేయండి.